అందరికీ నమస్కారం. అగైన్ రాజీ. సో, ఈరోజు ఏం స్పెషల్ వీడియో అంటే దహి వడ చేయడం ఎట్లా అన్నది. సాక్రమెంటో ఏరియాలో మంచి హాట్ అనమాట అండి. ఈవినింగ్ స్నాక్స్ ఏమైనా తినాలంటే చాలా భయంగా ఉంది. సో, అందుకే ఈవినింగ్ దహి వడ చేద్దామని ప్లాన్ చేసుకొని లంచ్ టైంలోనే ఊరదాలు నానబెట్టేసినాననమాట. సో, నా పని అయిన వెంటనే ఈవినింగ్ నేను వచ్చేసి ఊరదాల్ని క్లీన్ చేసేసి మిక్సీలో వేసుకున్నాను. వాటర్ అన్నీ కంప్లీట్‌గా ఫిల్టర్ చేసేయాలండి. వాటర్ ఉంటే బాగా రాదనమాట. సో, నేను ఇట్లా స్పూన్ యూస్ చేసేసుకొని స్పూన్‌లో కూడా కొంచెం ఏమైనా పెండింగ్ వాటర్ ఉంటే ఫిల్టర్ చేసుకొని ఎనఫ్ సాల్ట్ నేను యాడ్ చేసుకున్నాను. అండ్ ఎనఫ్ సాల్ట్ యాడ్ చేసిన తర్వాత వాటర్ యాడ్ చేయకుండా మిక్సీలో మంచిగా ఒక టూల్లో పెట్టేసి ఇట్లా మంచిగా గ్రైండ్ చేసుకున్నాను అనమాట అండి. ఇది మనకు గ్రైండ్ అయిందా లేదా అని వాటర్ పెట్టేసి మనం కనుక్కోవాలి. సో, ఇట్లా ఒక సిల్వర్ బౌల్‌లో మూవ్ చేసిన తర్వాత అదని ఫ్రీజర్‌లో పెట్టుకున్నాను. సో, కొంచెం గట్టి అవుతదనమాట. ఇట్ వుడ్ బి ఈజీ టు కీప్ ఇట్ ఇన్ ఆయిల్. సో, మీన్ వైల్ నేను కర్డ్ రెడీ చేయడానికి నేను స్టార్ట్ చేసినాననమాట. కొంచెం కర్డ్ తీసుకొని అదని బటర్ మిల్క్ లాగా మిక్స్ చేసి ఒక సైడ్‌లో పెట్టేయండి. అగైన్ మంచిగా అది మిక్స్ చేయాలి. అండ్ వన్ మోర్ బౌల్ తీసుకొని ఉత్త కర్డ్ మాత్రం వేసుకోండి. అందులో మనం పోపు వేయాలన్నమాట. సో, ఈ కర్డ్ కూడా నేను హోమ్ మేడ్గా చేసుకున్నది ఇంట్లోనే. ఐ డి నాట్ బై ఇట్ ఫ్రమ్ అవుట్ సైడ్ అనమాట అండి. సో, ఇట్ వుడ్ బి వెరీ గుడ్ టు ఈట్ డ్యూరింగ్ ద సమ్మర్ టైమ్. పోపు వేయడానికి కూడా నేను కొంచెం ఆయిల్ వేసేసి అందులో మస్టర్డ్, జీరా అండ్ కొంచెం పెప్పర్ కూడా యాడ్ చేసుకున్నాను. అండ్ పెప్పర్ విల్ గివ్ ద నైస్ ఫ్లేవర్ అనమాట అండి. సో, యాడెడ్ పెప్పర్ అండ్ రెడ్ చిల్లీ కొంచెం యాడ్ చేసుకున్నాను. రెడ్ చిల్లీ ఆల్సో విల్ గివ్ వెరీ గుడ్ ఫ్లేవర్ ఫర్ ద కర్డ్. సో, రెడ్ చిల్లీ కొంచెం తక్కువనే వేసుకున్నాను సిన్స్ ఐఎమ్ గివింగ్ దిస్ వన్ ఫర్ ద బేబీ. యూ కెన్ యాడ్ అకార్డింగ్ టు యువర్ స్పైస్ లెవెల్ అనమాట అండి. అండ్ ఆల్సో యూ కెన్ యాడ్ లిటిల్ కట్ గ్రీన్ చిల్లీస్ అండ్ హింగ్ పౌడర్. హింగ్ పౌడర్ వచ్చి డైజెషన్కి హెల్ప్ అవుతుంది. యూ విల్ నాట్ ఫీల్ హెవీ అనమాట. అండ్ కర్రీ లీఫ్ యాడ్ చేసుకోండి. అండ్ కర్రీ లీఫ్ వచ్చి ఈ ఇండియన్ గ్యాస్ కాదు కదా, ఈ గ్యాస్కి నేను కొంచెం లో ఫ్లేమ్లో పెట్టుకొని ఐ యూస్డ్ ద స్పూన్ అండ్ ఐ మిక్స్డ్ ఇట్ ప్రాపర్లీ అంటిల్ ఇట్ బికమ్ క్రిస్పీ. అండ్ అట్ ద ఎండ్లో నేను పప్పు యాడ్ చేస్తాను బికాస్ ముందునే యాడ్ చేస్తే మొత్తం మాడిపోతుంది అనమాట. అందుకే నేను ఎండ్లో యాడ్ చేసుకొని ఎనఫ్ క్రిస్పీ టేస్ట్ వచ్చిన వరకు నేను మంచిగా ఇట్లా మిక్స్ చేసేసుకొని అట్ ద ఎండ్ ఐ విల్ యాడ్ ఇట్ ఇన్ ద కర్డ్ అనమాట అండి. ఐ ఆమ్ నాట్ యాడింగ్ ద salt, and salt you can add according to your spice, according to your taste అనమాట. సిన్స్ ఇట్ ఈస్ ద సమ్మర్ ఐ వాంటెడ్ టు ఈట్ కర్డ్ వితౌట్ సాల్ట్. సో, ఇప్పుడు దహి రెడీ అయిపోయిందండి. అండ్ మీన్ వైల్ నేను ఫ్రీజర్ నుంచి నేను పిండి తీసుకొని ఐ స్టార్టెడ్ మేకింగ్ వడ అనమాట అండి. సో, I started making one by one. Since I'm making it alone, ఒక్కొక్కటే వేయడానికి అయ్యింది. I was not able to keep more than one at a time. అండ్ ఇట్లా మంచిగా బాయిల్ చేసుకోవాలి. అండ్ ఇట్స్ రియలీ గుడ్ ఫర్ బేబీస్. వాళ్ళ బోన్కి ఊరద్దాలు అనేది చాలా హెల్ప్ఫుల్గా ఉంటుంది బోన్ గ్రోత్కి. చిన్నపిల్లలకి మంచిగా ఊరద్దాల్లో ఏమైనా ఐటమ్స్ ఉంటే చేసి పెట్టండి. అండ్ అన్నీ అయిన తర్వాత నేను చేసిన బటర్ మిల్క్లో నేను చేసిన వడాస్ అన్నీ కొంచెం మిక్స్ చేసుకుంటాను. ఇలా డిప్ చేస్తే ఆ క్రిస్పీనెస్ వెళ్ళేసి ఈజీగా ఉంటుందన్నమాట దహీలో మిక్స్ చేసి తినడానికి. అండ్ వడ ఆల్సో రెడీ, దహీ ఆల్సో రెడీ. అండ్ మా ముగ్గురికి ప్లేట్లో వేసుకున్నాను. అండ్ ఐ యాడెడ్ వడ మీది టాప్లో నేను ప్రిపేర్ చేసుకున్న దహి అన్నీ యాడ్ చేసుకున్నాను. అండ్ యూ కెన్ యాడ్ సమ్ కొత్తిమీర లీఫ్ అండ్ క్యారెట్ అట్లా కొంచెం. అండ్ ఇఫ్ యూ హ్యావ్ అ చాట్ మసాలా యూ కెన్ యాడ్ ఇట్ అనమాట అండి. ఇట్ వాజ్ రియలీ యమ్మీ. యూ కెన్ ట్రై ఇట్. యా, థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ఐ సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. థ్యాంక్ యూ సో మచ్. బాయ్.